섹션 1 오른발 포 셔플 왼발 포워드 스텝 오른발 브러쉬 스윗 그대로 오른발 제이지박스 오른쪽으로 상대 힌턴 클로스 섹션 2 오른발 사이드 셔플 왼발 백라미 커버 오른쪽 어깨로 4분의 1 턴 왼발 백 스텝 오른쪽 어깨 방향으로 2분의 1 턴 오른발 포워드 스텝 왼발 포 셔플 섹션 3 킬 터치 박수하고 오른발 모으고 왼발 스톰프 킥 왼발 백호 스톰플 키보드 4분의 1 턴 섹션 4 왼쪽으로 피보 4분의 1 턴 오른발 킬 그라인드 오른쪽으로 다시 4분의 1 턴 오른발 백라미 커버 왼쪽 어깨 방향으로 2분의 1 턴 오른발 백 스텝 한 번 더 왼쪽 어깨 방향으로 2분의 1 턴 1 턴 4 5 & 6 7 8 1 2 3 4 5 6 7 8 1 & 2 3 4 5 6 7 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8